আবু হুরায়রা হইতে রেওয়ায়াত, মহিলার মাথার কাপড় পরলে ফিরিস্তা কিছু দূর যাইন হরিয়া। আর এক মুমিন বন্দা বান্দিয়ে মিছা মাতলে জমিনর সারা ফিরিস্তা আকাশো যাইন গিয়া। আল্লায় কইন, "তুমরা আকাশো আইলায় কেনে?" বুলে, "আল্লাহ, তুমার এক বন্দায়, তুমার এক বান্দিয়ে মিছা মাতিছে, সারা জমিন দুর্গন্ধ অইগেছে, আমরা জমিন ছাড়িয়া আকাশো আইছি।" সুবহান। মিছা মাত আমরার লাগি স্বাভাবিক অইগেছে। মাতইন না, সব গুনার মা অইলো মিছা মাত। সব সেকশনো মিছা মাত চলে, ঘুষ চলে, মাতইন না। ডাক্তরো আপনে গেছইন, 100 নম্বর সিরিয়াল, কলে কলে যুদি দুইটা আঙ্গুল দেখাইলাইন তারে, মাতইন না। পয়লা কুট সিরিয়াল কত আইছে? 200 টেকায়। এগু হারাম নি না হালাল? সুদ খাওয়া হারাম নি না হালাল? আমরার গেরামর মধ্যে সুদ আছে নি না না? মাতইন না। এক ঘরে পাপ করে, মুরব্বি অকলে কইন 70 ঘর খেদে। এক ঘরে পাপ করে, 70 ঘর খেদে। নজুয়ান ভাই, মুরব্বি বাবা, হুজুরে ফরমাইন, "ও আবু হুরায়রা, আমার উম্মতে যে সময় হারাম খাইতো নায়, তার দোয়া রকেটের মতো আকাশো যাইবো আল্লার দরবারো।" সুবহান। আর আবু হুরায়রা সরিষা পরিমাণ হারাম খাইবো, 40 দিন ভরা নমাজ, রোজা, দোয়া, দুরুদ আল্লার দরবারো কবুল হবে না। সরিষা পরিমাণ কিতাবো লেখছইন, আমরা বাদাম খাই না নি, মাতইন না, বাদাম খাইয়া বিচিত একটা ঘষা মারি, মারি নি? বিচিত ঘষা মারে খাল যায় নি? এই খালরে কইছইন জাররা। জাররা পরিমাণ, আরো উদাহরণ দিছইন হইর বিচি। হইর বিচি পরিমাণ হারাম খায়, 40 দিন ভরা নমাজ, রোজা, দোয়া, দুরুদ আল্লার দরবারো কবুল হবে। জুরে কইন না, নাউজুবিল্লাহ। ফুলতলি সাব কিবলায় গুয়া কেউরর আতো দিতে দেখছইন নি? জি না। ইটা মারি ফালাই দিতা, সিলিমসিত ফালাইতা, মাতইন না। অন্তনে নিয়া মানষে খাইয়া ফায়দা পাইছে। সুবহানাল্লাহ। আরে, হবিগঞ্জ এক ব্যক্তি 40 বৎসরর বুবা ফুলতলি সাব কিবলার গুয়া খাইয়া তার জবান ফুটছে। সুবহানাল্লাহ কইন না। তসনায় কইন, "মুর্শিদ আমি তো না জানি, কোন ঘাটে লুকাইলায় রে মন, পবনের নাও খানি।" সুবহানাল্লাহ কইন না। দরিয়ার পারে তাল গাছ, নানান পঙ্খির বাসা, যারতে উড়ে, যারতে পড়ে, ওই আল্লার তামেশা। মুর্শিদ আমি তো না জানি, কোন ঘাটে লুকাইলায় রে মন, পবনের নাও খানি। সুবহানাল্লাহ কইন না। আর ঘুরিয়া ঘুরিয়া ফিরে দরিয়ারি ফেনা, কতদিনে দয়ার আল্লায় লইতা কিনারা। মুর্শিদ আমি তো না জানি, কোন ঘাটে লুকাইলায় রে মন, পবনের নাও খানি। সুবহানাল্লাহ কইন না। সমাজর মধ্যে দাড়ি সবেদলার দাম আছে নি? জি না। ফুয়ায় কয় বুড়া বেটা, ফুড়িয়ে কয় বুড়া বেটি। মাতইন না? সিদ্দিকে আকবরে কইন, "ইয়া রাসূলুল্লাহ, মসজিদে নববীত জমাত অয় না, ডাইন বাউর বাসাইন্তর কেউ নমাজো আয় না।" আমার নবীয়ে কইন, "আবু বকর, উমর, উসমান গনি, আলী, ফাড়ো যাও, বড় বড় গাছ কাটিয়া আনো।" বুলে, "গাছ দি কিতা করতায়?" বুলে, "ডাইন বাউ যেতা বাড়ি, ইতা জ্বালাইয়া পুড়াইয়া ছাই করিলিতাম।" হাছাউ গাছ আনিলিছে। আগুন ধরাইতা। অউ সময় আমার আল্লায় জিবরিল পাঠাইয়া কইন, "যাও জিবরিল, আমার বন্ধুরে গিয়া কইও, ইতা ঘরর ভিতরে আখটাইল আখটাইল দাড়ি সফেদওয়ালা মুরব্বি অকল আছইন, কইও আগুন ধরাইতা না। আমার বন্ধুরে কইও, ইতা ঘরাইন্তর মাঝে লাবালিগ বাইচ্চাইন আছইন, আমার বন্ধুরে কইও আগুন ধরাইতা না।" সুবহান। দাড়ি সফেদওয়ালা মুরব্বিরে আল্লায় বন্ধু কইছইন। সুবহানাল্লাহ কইন না। কিতা কইছইন? বন্ধু। দাড়ি পাকি গেলে যে দোয়া করইন, ই দোয়া ফিরিয়া আয় না। সুবহানাল্লাহ। লা ইলাহা, লা ইলাহা, লা ইলাহা। মুসা নবী বলেন, "আল্লাহ, এমন দোয়া মোরে শিখাই দিবা।" আল্লাহ বলেন, "মুসা, পড়ো লা ইলাহা, লা ইলাহা, লা ইলাহা।" জিকির পড়েন ইউনুস নবী মাছের পেটে থাকিয়া, আর দরিয়া থেকে শব্দ শুনেন, পাথরে পড়ে লা ইলাহা, লা ইলাহা, লা ইলাহা। জিকির পড়েন চিশতিয়া বাবা, সারা জগৎ পাগল কইরা, আজমিরেতে ঘুমাইয়াছেন খাজা বাবা লকব লইয়া, লা ইলাহা, লা ইলাহা, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। হাজিরানে কেরাম, ইমাম শাফি সাবে, ইমাম মালিক সাবে ইমাম শাফি সাবরে দাওয়াত দিলা। ইমাম মালিক সাবর একটা মেয়ে, 9.5 বছর বয়স, কইলা, "মা, এক শাইখুল হাদিস, এক মাযহাবের ইমাম সাব, এক বেশক অলি আইবা, আমি দাওয়াত দিছি, তাইন খাওয়া দাওয়া পরে যেতা রইবো, তুমি তবররুকান অতা খাইও, তুমার রুহে মুকিম সাফ অইযিবো।" কইন না সুবহান। ইলাও কুনু আওলাদ যুদি একিন বিশ্বাসে মাই বাবার আতর কুনু জিনিস খাইলায়, তার ভিতরে দুনিয়াবি কুনু বেমার অইতো না। কইন না সুবহান। ইমাম শাফি রহমাতুল্লাহ আলাইহি ইমাম মালিক সাবর বাড়িত গেছইন। ইমাম মালিক সাবর মেয়ে মাগরিবর নমাজর বাদে ভাত খানা আনিয়া হাজির করছে। গোস্তর খানি, মাছর খানি। ইমাম শাফি রহমাতুল্লাহ আলাইহি ভাত সালম সামনে লইয়া চক্ষু মুজিলাম, চাইলাম, চাইয়া খানা আরম্ভ করলাম। যত ভাত আছিল, গুস্তর হাড্ডি, মাছর গোছা, ভাত চালম যা আছিল, সারা ইমাম সাবে ফুছিয়া খাইলিছইন। সুবহান। ইমাম মালিক সাবর মেয়ে গিয়া কয়, "আব্বা, এমন এক খাঙ্গাল মেহমানরে আপনে দাওয়াত দিলা, যে বেটায় গুস্তর হাড্ডিও খাইলিছে, মাছর গোছাও খাইলিছে, ভাত চালম সারা ফুছিয়া খাইলিছে, ই খাঙ্গাল মেহমানরে আপনে দাওয়াত দিলা কেনে?" ইমাম মালিক সাবে কইন, "মা, ই প্রশ্ন আমারে করিও না, মেহমানরে গিয়া করো, তাইন উত্তর দিবা।" ইমাম মালিক সাবর মেয়ে দুই বদনা পানি, অজুর, এক বদনাত গরম পানি, এক বদনাত ঠান্ডা পানি। ইমাম শাফি সাবে খানা খাওয়া পরে দরজা লাগাইলিছইন, এশার নমাজ ঘরর ভিতরে, ফজরর নমাজ ঘরর ভিতরে, অজুর পানি লাগছে না। ইমাম মালিক সাবর মেয়ে সকালে গিয়া কয়, "আব্বা, এমন এক বেনমাজি মেহমানরে আপনে দাওয়াত দিছইন, যে বেটা এশার নমাজও পড়ছে না, ফজরর নমাজও পড়ছে না।" ইমাম মালিক সাবে কইন, "মা, তুমি কিলা বুঝ পাইলায়? তুমি কিতা বুঝ পাইছো? তানে গিয়া জিকাও।" বুলে, "কিতা জিকাইতাম? বেটা এশার নমাজর অজুর পানি নিল না, ফজরর নমাজর অজুর পানি নিল না, ই বেনমাজি মেহমানরে আপনে দাওয়াত দিলা কেনে?" ইমাম মালিক সাবে কইন, "মা, মেহমানরে গিয়া প্রশ্ন করো।" ইমাম মালিক সাবর মেয়ে ইমাম শাফি সাবরে কয়, "হুজুর, আপনারে যে সময় আমার আব্বায় দাওয়াত দেইন, আমারে ওসিয়ত করছলা, আপনার খেজমত করতাম সারা রাইত, আর আপনার খাওয়া দাওয়া পরে যেটা প্লেটো রইবো, খট্টাত রইবো, আমি তবররুকান ফুছিয়া খাইতাম। আপনে মাছর গোছা, গুস্তর হাড্ডি, ভাত চালম সারা ফুছিয়া খাইলিলা, তার কারণ কিতা?" ইমাম শাফি সাবে কইন, "মা, খানা খাওয়ার আগে দেখছলায়নি চক্ষু মুজিছলাম?" বুলে, "জি অয়।" বুলে, "চক্ষু মুজিয়া দেখলাম জন্নতি খানা ব্যতীত জমিনি যত খানা আল্লায় আমরার লাগি তৈয়ার করছইন, জমিনি সারা খানা থাকিয়া তুমার বাবায় আমার লাগি যে খানা তৈয়ার করছইন, ই খানাটা হালাল গেজার খানা, এর কিনে মাছর গোছা সহ, গুস্তর হাড্ডি সহ, ভাত চালম সারা আমি তবররুকান ফুছিয়া খাইলিছি।" সুবহান! ইটা কি জাত খানা? হালাল গেজার খানা। কইন না সুবহানাল্লাহ। বেজ দুরুদ সোনার মদিনায় রে সময় যায়, পড়ো দুরুদ সোনার, পড়ো দুরুদ সোনার মদিনায় রে সময় যায়, বেজ দুরুদ। কানতে কানতে অইলাম ছাই, তবু নবীজি গো আপনায় নাহি পাই। উম্মত জানি দিও দেখা, উম্মত জানি দিও দেখা, সরকাতের নিদানে হায় রে সময় যায়, বেজ দুরুদ সোনার, পড়ো দুরুদ সোনার মদিনায় রে সময় যায়, বেজ দুরুদ। ইমাম মালিক সাবর মেয়ে ইখান হুনিয়া খুশ অইছে, সুবহানাল্লাহ। গু কি জাত খানা? হালাল গেজার খানা, এর কিনে সারা তাইন ফুছিয়া খাইলিছইন। ইমাম মালিক সাবর মেয়ে কয়, "হুজুর, এশার নমাজর অজুর পানি নিলা না, ফজরর নমাজর অজুর পানি আপনে নিলা না, ই দুই অক্ত নমাজ আপনে কিতা দি পড়লা?" ইমাম শাফি সাবে কইন, "মা, মাগরিবের অজু দিয়া এশার নমাজ পড়ছি, এশার নমাজর অজু দিয়া ফজরর নমাজ পড়ছি গো মা। আইজ রাইত আমি ইমাম শাফি রহমাতুল্লাহ আলাইহি হাদিসের একখানা কিতাব লিখে দিয়েছি।" সুবহান! তাকবীর! আল্লাহু আকবার! নারে রিসালাত! আহলান সাহলান! হাজিরানে কেরাম, এর কিনে হালাল গেজার দরকার, মিছা মাত, এই দুইটা উঠি গেলে করোনা ভাইরাস আসবে না। সব গুনার মা অইলো মিছা মাত। গ্রামর মধ্যে মুনাফিকি চুগলগিরি কম নি না বেশি? মাতইন না? ও মুরব্বি বাবা, নওজোয়ান ভাই, এই ধরনর আচরণ তুমার ভিতরে থাকে, 1000 বছর যুদি আল্লারে সজিদা করো, 1000 বছর খানায়ে কাবা তোয়াফ করো, জিরো পরিমাণ নেকি পাইতায় নায়। ইতা আল্লায় জ্বালাইয়া পুড়াইয়া ছাই করিলিবা। কইন না নাউজুবিল্লাহ। কুরআন শরীফর মধ্যে আল্লায় কইন, "ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার।" মুনাফিক খালি দম যাইতো, আর আল্লায় দুজখো নিয়া হারাই দিতা। কইন না নাউজুবিল্লাহ। আজকের শিশু আগামী দিনের ভবিষ্যৎ। মাতইন না? ও নওজোয়ান ভাই, হাজার এবাদত, এক আদালত। সুবহানাল্লাহ কইন না? আপনে একটা এতিম বাইচ্চার সঠিক যুদি ইনসাফ করিলাইন, আমার আল্লায় আপনার নাম জন্নতির দফতরো লেখিলিবা। কইন না সুবহান। বর্তমান সমাজর মধ্যে চউখ টিপাটিপির বিচার, মাতইন না? করোনা যাইতো কিলা? যাইতো কিলা? বিচারির ফিস অইলো 1000, আর জাগাত যুদি গিয়া চউখ টিপা মারি দেইন, তে আরো 500 বাড়ি যায়। মাতইন না? হাজার এবাদত, এক আদালত। আজি সাবর পাঁচুয়া, পাঁচগুয়ে পাঁচ কিয়ার পাইন, কিন্তু ছোটগুয়ে দুই কিয়ার দিলাইছইন। আজি সাবর ইনসাফ অইছে নি? মাতইন না? এর দায় একজনর নাম লাগে কুদাল আজি। নাউজুবিল্লাহ কইন না। কুদাল আজি, ফজরর নমাজো যাইন না। হ্যাঁ, ফজরর খালি নমাজ আন্দাইর ঘরো পড়িয়া, কুদাল কান্দো লইয়া, খালি খাসা কাটইন আলির, ওবা 1 ইঞ্চি আনা যায়নি। আল্লায় নাম রাখছইন তানে কুদাল আজি। ইটা সঠিক ঘটনা। আরো আজির নাম রট আজি। ওলা শক্ত, মৌলভীবাজার ডিস্ট্রিক্ট তার বাড়ি, ওলা শক্ত, ফকিররে ভিক দেয় না। আরো আজির নাম কইনা আজি, সুবহানাল্লাহ কইনা, কইনা আজি। বেটা কিতা করছে, হজো থাকি আইয়া ফুয়াইন্তরে ডাক দি কয়, "বাবা, ওবায় আও, অউ নেও জমিনর ফরসা ফারসা হকলতা, অউ নেও ব্যাংকর চেক, আমার নাম অ্যাকাউন্টো তুমরা কাটিলাও।" বুলে, "কেনে?" বুলে, "আমি আখেরাতর দরিয়াত ডুব দিলাইছি।" সুবহানাল্লাহ। কইনা আজি সাব মসজিদো যাইন, রুমাল ওলা দিয়া, ডাইন বাউ চাইন না, নমাজ পড়িয়া বাড়িত যাইন, ডাইন বাউ চাইন না, তাইন আখেরাতর দরিয়াত ডুব দিলাইছইন। কইনা সুবহানাল্লাহ। সাপে ধরছে ব্যাঙরে, সাপে কারে ধরছে? ব্যাঙরে। দিনর নবী ওবায় যাইরা, সাপে কয়, "ইয়া রসুল," ব্যাঙে কয়, "ইয়া রসুলাল্লাহ, আপনে আমারে ছুটাউক্কা কুনু সুপারিশ করিয়া।" ব্যাঙে কয়, সাপে কয়, "ইয়া রসুলাল্লাহ, আমি 7 দিনর উপাস, খবরদার আপনে সুপারিশ করইন না।" এখন নবীয়ে কুনতা কইতা না যাইতাগি? মাতইন না? কুনতা কইতা না যাইতাগি? কইতা। আরে, কটইয়া সাব গত জুমাত মাইর অইছে, ধাক্কাধাক্কি অইছে, দুই মুরব্বিয়ে কইলা, "কটইয়া সাব সামনে আছলা।" বাদর জুমাত মসজিদো কটইয়া সাবরে জিকাইন, "কিতা সাব, কিলা কিতা অইছে?" বুলে, "কিতা অইছে?" বুলে, "ওলা," বুলে, "আমি তো গত জুমাত মসজিদো আইছি না।" ইতা সমাজো আছে নি না না? হাজার এবাদত, এক আদালত, একটা ইনসাফ সঠিক করিলাও, আমার আল্লায় জন্নতির দফতরো নাম লেখিলিবা। কইন না সুবহান। দিনর নবীয়ে ব্যাঙর ভাষায় ব্যাঙরে কইন, সাপর ভাষায় সাপরে কইন, ব্যাঙর ভাষায় কইন, "যাস্তে লড়িস না", আর সাপর ভাষায় সাপরে কইন, "খাস্তে ছাড়িস না।" সুবহানাল্লাহ কইন না। ব্যাঙরে কইছইন কিতা? "যাস্তে লড়িস না।" আর সাপরে কইছইন, "খাস্তে ছাড়িস না।" এখন সাপে মরা আদার খায় না, সাপে কিতা খায় না? মরা আদার খায় না। ব্যাঙরে যে নবীয়ে কইছলা, "যাস্তে লড়িস না", হে লড়া বন্ধ করিলিছে। সাপে কয়, "রে, মনো কয় মরি গেছে।" থুড়া খালি হস করছে, ফুচ্ছুত্তি ব্যাঙ বার অইয়া গেছে। সুবহানাল্লাহ কইন না। সাপ বেজার অইছে নি? জি না। তারে কিতা কইছলা? "খাস্তে ছাড়িস না।" অউ তার নাম অইলো হাজার এবাদত আর এক আদালত। দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা সাল্লি সাইয়্যিদিনা মুহাম্মাদ নাবি। চলো, চলো, চলো রে আশিক, যাই রে সোনার মদিনায়। চলো, চলো, চলো রে আশিক, যাই রে সোনার মদিনাতে। শুইয়া আছেন জিন্দা।